一次我真的睡着了。 자, 아무튼 그래서 꾸비티비님 계정에 해킹이 당해가지고 꾸비티비님이 되게 속상했었어요. 맞아. 저 진짜 열심히 다이노디펜스하고 이양아 대화하고 웨이리스트랑 하고 많이 헤디어를 하고 막 들어가요. 네, 들어가는 중. 자, 더빙이요. 네, 더빙입니다. 미디어로 하면 제가 주라기 지프를 소환했으니까. 근데 저기요, 왜 맨날 그 주라기 보줄이 맨날 빨간이라고 해요? 정말. 자, 제가 그 주라기 지프를 이제 소환했으니까 괜찮을 거예요. 저 이제 소환했습니다. 멀티를. 오! 이제 돈 모아서 은딩민스 소환하도록 하겠습니다. 네. 전 드래곤 한 번도 못 써보네요. 리틀리 찾아고. 오늘 안 나와요.